Ήνας ανεφορείτες επίεν σ' έναν χωρίον τη Ματσούκας, έχθισεν 9 σπίτια. Επέρασεν ομοθοπόρτς και σούμωσεν τεμπονέστια και ανεφορείτες έθελεσεν να πάει στο σπίτνατ εμπονεστιάζ. Το πλάιψεν τα γούρτς την ως έχθισεν το σπίτια και είπεν ατσέ: «Γειτονάδες, εγώ πά ο σπίτι έχω. Θα πάγω με τη φαμελία μου, εφτάγω εμπονέστιαν. Παρακαλώ σας δώστε με τα παράδεση μου να διαβαίνω πλάν». Οι Ματσουκάτ είπα να τον: «Μα γλυγορείς, θα δίγω μέσα τα, κι χάνταν τα δίκαιας, πίσον υπομονήν». Τότε ανεφορείτες είπεν ατσέ: «Γειτονάδες, για τα παράδεση μου, για να μην κακοφαίνεται σας, πουρνά θα φορτούμε έναν το σπίτι και πάγω». Τη νύχταν ανεφορείτες ενούντζεν, τε βεκελία κάθεται κι αναμέν. Εκείν τώρα παράδες κέχνε. Νύχτα εσκόθεν εβέβεν πλάν. Ας πάγω, παρέσουμε φτάγω εμπονέσταν στο σπίτι μου και κα. Από πουρνού ο Κιοχαγιάς το πλάιψεν ούλ στα γούρτς και είπεν: «Αούτος ανεφορείτες άμοντε ομάζ έφιεν, ατός πολλά σκυλιός σερίφσεν, για με πήρεν τέναν το σπίτι και έφιεν. Ας μετρούματα». Εξέβαν σ' έναν ρδανί να παν και ερχίνεσαν να μετρούνε. 1, 2, 3, 8. Το σπίτι το στέκνε και μετρούνε. Για ας μετρούματα, άλλο μίαν. Ξαν μετρούνε. 1, 2, 3, 8. Είπεν ο Κιοχαγιάς: «Ούι τη σκύλ των ιών τον ανεφορείτεν, έκλεψεν έναν το σπίτι και έφυεν. Άγια γουνά κιμ κυβενήρ, ποιος κυβενεύκεται σαποδέρατ, ας τρεις και πάει εφτάνιατον και πέρ το σπίτι και έρτε». Ήνας νέος Ματσουκάτες παλικαρόπονε τον και έναν ξάιπα τα μπουμπάκια τα αραιά ήσεν. Είπεν: «Εγώ πάω». Έσυρεν τα τσαρούσια σαποδέρατ και πήρεν τη στράτα. «Αδά είσαι, του είσαι, σο βράδο να παν σκοτωμένος και ιδρωμένος, έρθεν συζήγαναν και πήγεν σοχάν να μεν». Ο Χαντσής είδε να τον ιδρωμένον και εναγκασμένον, είπε να τον: «Χάιρολα, ντο έπαθες και ίδρωσες, μέρ τρέεις». Είπεν ο Ματσουκάτες: «Άφς με θείο και ξέρεις δε πήκε μας είναι ανεφορείτες. Έχτισεν το σπίτι μου και εκεί είχαμε να δει γομάτων τα αργατικά και φορτώθεν το έναν το σπίτι και έφυγεν. Αμόσε κι ασον ανεφορείτεν κι αν. Θα φτάνω πέρα το σπίτι και κλώσκουμε. Μα να έχουν θείο γουρσπάντς να γίνουμε 2 ώρες σωμέρωμαν, εγνεύσουμε να τρέχω και φτάνατον». Ο Χατσής ετέρεσεν, τόσο λίγο να παγγές πάει. «Καλόν», είπε να τον, «ξάι μεινουνείς, εγώ εγνεφίζω σε τη νύχτα και πας. Τώρα πες κακά και κοιμού». Ο Ματσουκάτες έπεσεν και κοιμέθεν. Εκείνη τη βραδύν σοχάν πολλοί έμεναν, έτον και ένας σαΐς. Οι σαΐδες ατότες είχαν δεμένο στο γόνατο να τουν έναν κοδόν και ούνταν εσούμωναν σα χωρία, εχτύπανεν το κοδόν και ου λέκουαν και έτρεχαν να τερούν ανέχνε περάματα. Ο Χατσής
Τη νύχταν έλυσεν το κοδόνα σοποδάρτη Σαΐ και έδεσε να το σοποδάρτη Ματσουκάτα και 2 ώρας σομέρωμαν εγνεύσενα τον και είπεν «Σουκ, σουκ, καιρόσεν έπαρ τη στράταν». Ο Ματσουκάτες υπνιασμένος άμον το έτον εσκόθεν και πήρεν τη στράταν συζήγαναν απάγγεκα. Έπιεν κάμποσον και επεκεί ετέρεσεν έναν κοδόν δεμένο σοποδάνα και χτυπά τέρι και νουνίζ. Τι σκύλ των ιών το χανσίν. Εγώ λέγα το να εγνεφίζε μεν κι άτος εγνεύσεν το Σαΐν. Έκλωστεν ο πίσω Ματσουκάτες και έρθεν σοχάν και λέει σοχανσίν «Θείο, εγώ είπασε να εγνεφίσει μεν και εσύ πας και εγνεφίσει το Σαΐν». Ατότες ο Χατζής είπε να τον «Έλα γουρπα, κάχ καδακά και τέρτο θα λέωσε. Εγώ τον Σαΐν και γνεύσα, εσένα γνεύσα. Άμα άξον». Ανεφορείτες το σπίτι και φορτώθεν και έφυγεν. Το σπίτι εκεί φορτίουνταν. «Μάξους», είπε σας έτσι, «δε βασοχωρίων και πέα τη χωρέτασε σουν. Εγώ πονώσασαι και τερώ κανείς ο χωρίον εσουν και να χουλνούς να λες σας δω να εφτάτε. Θα δίγωσε τα χούλα πες σε ένα σκεύος και δε βάτε μοιράξτε το». Ο Ματσουκάτες ευχαριστέθεν πολλά το είπε να τον σωστά και αχουρνού για λόγια και ο Χατζής έπιασεν έναν πεντικόν και σέγγενα τον σε ένα κοβλάκα πες ετήλτσε να καλά και εδώ και να τον παιδάν και είπεν «Τέρεν καλά να μη τυχέν και λίντσατο. Άμον το πάσο σοχωρίον το πλάεψον ούλτ στη χωρέτας και λύστε και μοιράξτε τα χούλ». Ο Ματσουκάτες έπαιρνε το κοβλάκ και δέκαινα το στράταν. Εσούμωσεν σοχωρίουνατ και κάτσεν σε ένα λιθάρνα να πέεται. Εκικά ετέρεσεν το κοβλάκ και ενούντζεν. Εγώ έπικα τόσα μάκια, ενεγκάστα και έγκατα χούλ και θα μοιράζνα το ούλ. Και εκεί πέρα το μαναχός έλυσεν το κοβλάκ να πέρ τα χούλ. Αμάν ο πεντικόν έφυγε και σέβεν σε ένα λίθος ώρα πες. Ο Ματσουκάτες επικράστην πολλά, επίεν σοχωρίον, το πλάψεν ούλτ στη γειτονάδες και είπε να τσε, το είπεν ο Χατσής. Το σπίτι εκεί κουβαλίουνταν. Λάθος επίκεται. Με τρέστια τα καλά. Και δέκε με ο Χατζής αχούλ και έγκατο ου στο χωρίον κάθεν και κα. Και εκεί έφυγε ένα σοκοβλάκα πες και σέβεν σόλιθος ώρα φκά. Άμον το έξανα το οι χορέτ έτρεξαν, επήραν τη φτιάρια, τα μακέλια και ερχίνεσαν να χταλεύνε σολιθοσόρ νευρίκνε τα χούλ. Εχτάλεψαν και ακόμα να χταλεύνε.